Today, my topic is history of 100 years of classical Manipuri dancing. It's very relevant, I feel, that this 100 years, this year, 1917 to 1918, we are celebrating our Guruji, Guru Bipin Singh's birth centenary year. So I feel it is very appropriate and relevant. And today is Guru Purnima. So that's why also I feel it's a wonderful tribute to our Guru, as all the disciples of Guruji all over India, in different parts of India, we are celebrating 100 years. Hence, I will be referring today, dealing more with our, means we four sisters, collaborative work with our Guruji, Guru Bipin Singh, for last 60 years, since 1943. All of this 60 years, it has been a wonderful journey for myself, of course, in the beginning with all the sisters also. In 1943, at the age of 25, he came to Bombay and he met we sisters, my two elder sisters, Naina and Ranjana, when he directed the Manipuri portion, Manipuri dance portion in K.M. Munshi's Jai Somnath dance drama, where Naina, my eldest sister, was heroine. At that time they came in contact, and then he again started, of course, teaching my two elder sisters, and then we two younger sisters, Suvarna and myself, Darshana, we joined in '47. We had different dance dramas like Mirabai, Amrapali, Narsayo during 40s. We thought that Guruji, Guru Bipin Singh was the right guru for us because he had that scholarly attitude, the way of teaching, and scientifically he used to teach, as well as his knowledge and his creative ability. All these attracted us, and we thought that he is the right speciality of these three gurus, Guru Amubi Singh, Guru Atamba Singh, and Guru Amudon Sharma. So these three gurus were main gurus of Ras Leela. Otherwise, there were many gurus. In each lane you will find gurus. But these three gurus, as they had contact with outside world, means outside Manipur, because Amubi Singh was with Uday Shankar in Almora, and Atamba Singh, he was in Shantiniketan for few years, and Guru Amudon Sharma, he was the palace, Govindji Palace, Maharaja Palace, Rajdhari. So all these three gurus were mainly known. Otherwise, there were many gurus. So we, in '56, we four learnt these dances from Guruji, Guru Bipin Singh in Bombay, and then we performed before these three gurus. Then in '58, 1958, we were the first non-Manipuris to perform in the palace Govindji temple. This is the main palace in Manipur, in Imphal. দর্শনাজির এরে মূল্যবান কথা এহানির পিছে আমি গুরু বিপিনর সমসাময়িক কতগ গুণীজন, গিরকর কার্যকলাপ, গিরকর শিষ্য প্রশিষ্যর কতহান দৃশ্য আমি তুলিয়া ধরানির চেষ্টা করলাং। পইলাই জাবেরি বনক লকের চারিগর বাপক মালক স্বর্গীয় স্বর্গীয়া এন সি জাবেরি, তানু দিয়োগি নিয়াম শিল্পপ্রেমিক আছিলা। উহাল্ল চারিগি নিঙলরি এ মণিপুরী নাচা ক্ষেত্র আগত দেছিলা, যেহানে পরবর্তীকালে ইতিহাসর সৃষ্টি করল। শিষ্য শিষ্যার মাঝে পইলাই জাবেরি বনক লকের হাব্বির জেঠিগ নয়না জাবেরি। পিছে গুরুজির লগে চারিয়গি বনক লকেই। স্বর্গীয় গুরু রথীন্দ্র সিংহ, যোরহাট। মৃদঙ্গ বাজেইতে দর্শনাজির লগে কলাবতী বারো আরাক আগো শিষ্যা। গুরুজির লগে 2 নম্বর বেয়ক গুরু সুরেন্দ্র বারো গিরকর জেঠাপুতক কুলেন্দ্র। গুরু দেবেন্দ্র সিংহ আহানাত রাজকাপুরর লগে। কলাবতীয়ে রাষ্ট্রপতিরাংত পুরস্কার লইতে। গুরুজিয়ে উবাকার প্রধানমন্ত্রী ভিপি সিংহরে দেহা করতেগা, লগে ডক্টর সুনীল কোঠারি। মৃদঙ্গাচার্য নীলমাধব মুখার্জী। গুরু বাবুসেনা সিংহ। মাননীয় রাষ্ট্রপতি শঙ্কর দয়াল শর্মারাংত পুরস্কার লইতে গুরুজি। গুরু সত্যজিৎ সিংহ। গুরু বিপিনর লগে কলাবতী বারো আর আরতা। তাম্পাসেনা সিংহ। 1978 সনে উবাকার সঙ্গীত নাটক একাডেমির চেয়ারম্যান কমলাদেবী চট্টোপাধ্যায়র লগে গুরুজি। সুশ্রী বিম্বাবতী। প্রীতি প্যাটেল, লগে সহশিল্পী এস তম্বা সিং, মৃদঙ্গবাদক কুঞ্জ সিংহ, মৌসুমী বর ভট্টাচার্য, সুদর্শনা শিষ্যা আগর নাংহান অজ্ঞাত, লাস্যনাচার অপূর্ব ভঙ্গিবাদ বিম্বাবতী, সুশ্রী রেখা তালুকদার, নাচার ভঙ্গিমাত। বাংলাদেশর শিষ্যা তমন্না রহমান, অজ্ঞাত শিল্পী, পরবর্তী অনুসূয়া দেবী, পঙ্কুরি আগরওয়াল, দর্শনাজির লগে সুনীল সিংহ। অন্তে সুশ্রী নৃত্যাঙ্গনা কঙ্কনা সিংহ গিথানকর মাতেক আহান গুরুজির বিষয়ে। তো এরে গুরু বিপিন সিংহ গিরকে, এই গিরকর কিন্তু কন্ট্রিবিউশনের কথা আমি মানে মাতিয়া আমি লই করে নারতৌ, কারণ ও ওজাগর কাই কিন্তু আমি এরে জিংতাই আসিতা। মানে ও মোর পিঠি তুমি যদি চা পারোরাই, ওরে পিঠি তারতা, মানে তারতা দুহান ছবি আহান আছে। তো তার আশীর্বাদ মানে হাব্বি সময় আমার লগে আছে, মোর লগে আছে। তা আবার ঘটনাক্রমে মোরতা দাদুও থকর। যে গুরু বিপিন সিংহ গিরকর যে কন্ট্রিবিউশনহান, উহান কিন্তু পাহুরলে না অইতই, কারণ তা আজি ওই ওরে মন্দির প্রাঙ্গণেত্ত, মানে মালঠেপেত্ত যেসাদে তুলিয়া নিয়া মণিপুরী নাচা উহানরে এমাটিক এট্রাক্টিভ, এমাটিক স্টাইলাইজ, রিফাইন্ড করেছে, ওহান কিন্তু জবর জবর এবাকা বিশ্ব চরাচরে কিন্তু ওহানর কাই আরো বেশি মণিপুরীর প্রচার। গুরুজির বিষয়ে লমইতেগা এপে কথাহান মাতানি মনাউরি। এমাটিক ডিগল লুই য়ারি এতা ভিডিওত হাবি সংযোজন করানি সম্ভব নাগই। এ সমাজর তথা শাস্ত্রীয় মণিপুরী নাচা গুরুত্বপূর্ণ য়ারি এতা হারপানি মনেইলে সুনীল কুমার সিংহই লেংকরা শাস্ত্রীয় মণিপুরী নৃত্য আরো গুরু বিপিন সিংহ অসমীয়া ঠারর লেরিক এহান সৈন্যই পাকরানি থক। আরতা নুয়া প্রজন্মর কা বুলিয়া প্রামাণ্য দলিলহান হিসাবে প্রতিগরাং থানা থক। এ কাম এহান করা যিতেগা সুদীর্ঘ 9 বছর চুয়া লাগেসেহান। এ কাম এহানাত বিশেষভাবে সাহায্য করিয়া গেসিগাতাই শ্রদ্ধেয়া পদ্মশ্রী দর্শনা জাভেরি, গুরু কলাবতী দেবী, বিখ্যাত নৃত্যাঙ্গনা বিম্বাবতী দেবী, বিখ্যাত সত্রীয় নৃত্যাঙ্গনা ইন্দিরা পিপি বরা, নৃত্য সমালোচক ডক্টর সুনীল কোঠারী, স্বর্গীয় কৃষ্ণমূর্তি হাজরিকা, ডক্টর ঊষারঞ্জন ভট্টাচার্য, গিরক রবীন্দ্র বিশেষজ্ঞ বারো বিশিষ্ট অনুবাদকগ, স্বর্গীয় ডক্টর ভৃগুমোহন গোস্বামী, গিরক বিশিষ্ট সাহিত্যিকগ বারো ওজাপালির গবেষকগ। লমইতেগা বিখ্যাত সত্রীয়া নৃত্যগুরু ঘনকান্ত বরা বরবায়ন, বায়নাচার্য আদিয়ে বিভিন্ন শলাপরামর্শ বাদে শুভেচ্ছামূলক বার্তা দিয়া লেরিক এহানর সৌষ্ঠবতা বাড়াদেসি। এহান সমাজহানর কা বুলিয়া হারৌর কথাহান। তানু বাদেও 11 মে 2008 সনে প্রয়াত অসিল গুরু দেবেন্দ্র সিংহ গিরকেও নিয়ামপারা অনুপ্রেরণা দেসিল। উহাল্ল দৌ অয়া গেসিগা হাবি পুণ্যাত্মারে মি শ্রদ্ধালো নিংসিংউরি। এপেই গৌহাটির মিঙাল সংস্থার পরিচালক বিজিত শর্মারে আর্থিক সহযোগ করানির কা বুলিয়া মি ধন্যবাদ জানাউরি। ভবিষ্যতে গিরকে এসাদে আরাকৌ সমাজর কাম করিয়া যিতইগা বুলিয়া মি নিংকরৌরি। নিংসিংউরি মি উ শিল্পী পরিবার উতারে যেতাই মোরে উপযুক্ত তথ্যপাতি দিয়া সাহায্য করেসিলা। গিরিগিথানি, আমার সমাজে বিভিন্ন সংস্থায় নিয়াম নিষ্ঠার সহিত কাম করিয়া যিতারাগা। তানু এ সাহিত্যর ক্ষেত্রগত আগবাড়িয়া আনা থক। কিয়া বুললে এ ক্ষেত্রগর স্থায়িত্ব আহান আছে। বাণিজ্যিক হিসাবে এ লেরিক এতা দশগরাং ফৌকরানি থক। বিভিন্ন অনুষ্ঠান উৎসব আদি এ লেরিক এতা তথা বন্ধু বান্ধব সাক্ষী সম্বন্ধীরে কুতল দেনা থক। উহান অইলেহে সমাজ এহানাত শিক্ষার প্রসার অইতইতা। লগে অন্য সমাজর মুঙে ডাঙরও পারতাঙাই। আরাক হারৌর পৌ আহান সুনীল কুমার সিংহই করা বারো আসাম প্রকাশন পরিষদত্ত ফংকরা পৈলা লেরিকহান বিষ্ণুপ্রিয়া মণিপুরী সমাজ সংস্কৃতি আরো ইতিহাস। বিগত গ্রন্থমেলা বিষ্ণুপ্রিয়া মণিপুরী দিবসর দিন আহান লগে লেরিক এহান উ গ্রন্থমেলার মঞ্চগতে উন্মোচন করানির কথা আছিল। কিন্তু পৈলাদে ক্যাব বিরোধী আন্দোলন, পিছে কা বিরোধী, উহানর পিছে করোনা ভাইরাসে হাব্বিতা বাহুইয়া নিয়া গেলগা। লমইতেগা এহানেই মাতিয়া মনহান শান্তি দেনি, ভগবানে যেহান করের উহান হবাহান। আরতা দিন উহান না পুরলে হাব্বিতা অইয়াও কিত্তাও অনা নুয়ারের। হানতে পৈলা হাব্বিহানে এ করোনাহানাত্ত মুক্ত অইক, পিছে বাকি কথা। ধন্যবাদ।